చెప్పండి సార్, ఇప్పుడు మీరు ఏం వేశారు, మీరు ఏ మందులు కొట్టారు, ఎలా ఉంది? అదే సార్, పోయిన సంవత్సరం ఒక దగ్గర వేసాను, బాగానే పంట కొద్దిగా వచ్చింది. దాన్ని చూసి మళ్ళీ నాటాను. మనకి ఇక్కడ ఎవరు చెప్పేవాళ్ళు తోటలు వచ్చి చూసేవాళ్ళు లేరు. ఫస్ట్ దఫా ఒక దఫా 2 దఫాలు ప్రైవేట్ మందు కొట్టాను. మళ్ళీ ఇప్పుడు ఈ పిల్లోడు పరిచయం నుంచి ఇదే మందు వాడుతుండా. పైరు కూడా బాగానే ఉంది, కాయ కూడా సైజు కూడా పర్వాలేదు, ఇంకా వస్తుంది. ఇంకా 10-15 రోజులు టైం ఉంది కాయ కోసి. దీనికి ఇంకొకసారి మళ్ళీ మనం స్ప్రే చేస్తే కదా ఏమైతే ఇంకా కాయ ఉండేది ఊరుతుంది, ఉండే కాయ ఊరుతుంది. ఇవి కానీ ఇవి ఎవరైనా వాడచ్చా ఈ ప్రోడక్ట్? వాడచ్చు, పంటలు వేసుకోవచ్చు కూడా, బాగా ఫలితం వచ్చే పొజిషన్. బయట పురుగు మందులు ఇవన్నీ వాడడం లేదు, వాడకూడదు, ఇవే కంటిన్యూ. ఒక తోరి మళ్ళీ ఈ పిల్లోడు తోడైన నుంచి వస్తాడు, చూసుకుంటాడు తోట, ఫలానా మందు కొట్టుకుంటాడు, కొడుతున్నాడు. ఇప్పుడు మీకు నమ్మకం వచ్చిందా? నమ్మకం వచ్చింది, డీలర్షిప్ కూడా తీసుకునే దీంట్లో. ఓ సూపర్ సూపర్. ఇప్పుడు కాయ చూద్దాం ఎలా వచ్చిందో. చూపించండి సార్, పట్టుకో. అది సైజు వచ్చింది అన్నారు కదా, చూద్దాం ఒకసారి. చూడడానికి కూడా ఎలా ఉందంటే సార్, ఇది అన్ని తోటంతా చూసినా కానీ ఒకే కలర్, సైజు ఒకటే సైజు. చూడండి, ఒకటే సైజు ఉంది, ఇంకా ఊరుతుంది కాయ. ఎక్కడ చూసుకున్నా ఇవి కూడా సేమ్ ఒకటే సైజు కూడా ఒకటే సైజు. ఇలా పట్టుకోండి సార్ మీరు. నేను ఒక ఫోటో తీసుకుంటా, వీడియో కాకుండా అలా పట్టుకోండి. ఇలా చూడు పైకి. ఓకే, కాబట్టి ఇవన్నీ ఎవరైనా వాడుకోవచ్చు. పంటం బాగానే వస్తుంది సార్, ఎవరైనా వేసుకుంటే బాగానే ఉంటుంది. ఇలా వాడితే ఏమైందంటే పురుగు మందుల నివారణని పూర్తిగా తగ్గించుకోవచ్చు. కానీ ఏంటంటే ఫస్ట్ టైం కాబట్టి మనం ఫస్ట్ పురుగు మందు ఏదైనా యాడ్ చేసుకోవచ్చు పురుగు వచ్చినప్పుడు, లేదంటే అయినా మొత్తం మంటే యూజ్ చేయొచ్చు. ఓకే సార్, మళ్ళీ సార్. ఓకే, థ్యాంక్ యూ.